고대 농구리그 드래프트를 여러분들의 큰 박수와 함께 시작하도록 하겠습니다. 자, 여기 드래프트에 참가해주신 모든 학생들에게 다시 한번 감사의 말씀을 드리고, 혹시나 뽑히게 되지 않더라도 낙담하지 마시고 경기가 있는 날에 체육관에 찾아와서 열심히 응원에 참가해 주시면 대단히 감사하겠습니다. 그럼 드래프트에 앞서 각 팀 주장들과 간단한 인터뷰를 진행해 보도록 하겠습니다. 자, 먼저 앵클 브레이커의 주장 김동현 학생 마이크 한번 잡아주시기 바라겠습니다. 먼저 팀명이 좀 특이합니다. 어떤 뜻으로 팀명을 지으신 건가요? 혹시 팀명을 알고 지으신 겁니까? 네, 앵클 브레이커란 수비자가 공격자를 못 따라가고 발이 꼬여서 넘어지는데 그 발목이 부러진다고 표현해서 앵클 브레이커로 지었습니다. 근데 김동현 학생이 개인기는 그 정도가 안 되는 걸로 알고 있는데 팀원을 잘 뽑을 예정입니까? 저희 팀원이 알아서 앵클 브레이커를 해줄 거기 때문에 이렇게 적었습니다. 제가 도저히 그런 학생들이 몇 되지 않는 걸로 알고 있는데, 하여튼 적당한 인원을 잘 찾아보시기를 부탁드리겠습니다. 자, 다음으로 이번 드래프트를 하시면서 혹시나 자신이 원하는 팀 색깔 살짝 말씀해 주실 수 있으십니까? 저희는 드리블을 잘하고 공격 페이스를 빠르게 할 거기 때문에 약간 속공이 잘 되는 그런 팀원을 뽑을 겁니다. 아, 속공이 잘 되는 학생, 좀 빠른 학생을 뽑겠다 이 말씀이십니까? 예. 네, 알겠습니다. 그러면 마지막으로 공통 질문 드리겠습니다. 이번 대회에 참가하는 각오 한마디 한번 들어볼까요? 안 다치고 열심히 해서 동상 만원 타가도록 하겠습니다. 좋은 팀원을 뽑았었고 문상 만원, 우승상금이 문상 만원을 받아가실 수 있도록 해주시기를 바라겠습니다. 그럼 2학기에 실시되는 그대의 활약을 기대해보도록 하겠습니다. 자, 두 번째, 다음으로 라면팀의 손흥민 학생 마이크 잡아주시기 바랍니다. 자, 손흥민 학생, 선생님이 팀명을 지으라고 했는데 너무 대충 지은 거 아닙니까? 어떤 뜻에서 이 라면이라고 지었는지 말씀해 주시길 바라겠습니다. 저는 그냥 먹고 싶은 음식이 생각나서 그냥 라면 했습니다. 그러면 팀원을 뽑고 드래프트 통해서 팀원을 뽑으면 같이 라면을 한번 먹을 생각 있으십니까? 네, 있습니다. 그러면 주장이 손으로 맞습니까? 당연하지! 예. 자, 주장 학생이 라면을 쏜다고 공약을 했습니다. 자, 그럼 오늘 드래프트를 하면서 혹시 생각해 놓은 팀원이 있나요? 있다면 지금 1라운드가 진행 전인데 혹시 이야기해 주실 수 있으신가요? 아니요. 철저하게 비밀이다. 알겠습니다. 그러면 한번 드래프트를 통해 어떤 선수가 라면 팀으로 가게 되는지, 그리고 또 주장과 함께 라면을 먹게 될 팀원이 누군지 한번 기대해 보도록 하겠습니다. 자, 마지막으로 공통 질문입니다. 이번 대회에 참가하는 각오 한마디를 부탁드리겠습니다. 저희 팀은 김동현 팀은 무조건 이기고 올라가겠다. 앵콜 브레이크 팀은 꼭 잡고 올라가겠다. 라면 먹고 힘내서 앵콜 브레이크를 잡겠다. 알겠습니다. 감사합니다. 자, 다음으로 블랙펄스 주장 이현빈 학생을 만나보겠습니다. 이현빈 학생 참 팀 이름이 신기합니다. 어떤 뜻입니까? 농구에서 흑팀주라는 뜻입니다. 이거는 농구에 대한 열정 하나로 모인 학생들이 코트에서 흘린 땀과 눈물이 보석처럼 빛낸다는 의미죠. 그런 뜻으로 했다. 그러면 우리 학생들 중에서 그렇게 열정이 강한 학생들이 있다고 생각하십니까? 예, 있다고 생각합니다. 그러면 혹시 드래프트 참가 명단을 지금 한번 보시면서 이렇게 탐나는 선수가 혹시 있는지 한번 물어보고 싶습니다. 예, 있습니다. 그러면 혹시 누군지 살짝 말씀해 주실 수 있으시겠습니까? 2학년에 서비안 선수가 좀 탐이 납니다. 서배한 선수가 서배한 선수 지금 현재 다리가 부상인 걸로 알고 있는데 나중에 2학기가 되면 물론 완치되겠지만 그때까지 잘 완치해서 잘 데리고 올 수 있도록 하는데 아마 1, 2라운드에 저기
제가 알기로는 앵콜 브레이커하고 라면 팀에서 서변 선수를 데려갈 수도 있는데 그런 거 미리 말해도 괜찮은 겁니까? 괜찮죠? 아. 다른 대체 선수들이 있으니까. 아, 서변 선수 말고 대체 선수가 또 있다? 예. 예, 알겠습니다. 그럼 마지막으로 공통 질문입니다. 이번 대회 참가하는 각오 한마디 주장으로서 말해주시기 바랍니다. 다들 2학년 농구 한번 보셨죠? 자, 볼일 없었습니다. 저희들이 진짜 농구를 보여드리겠습니다. 아, 3학년 학생들이 말씀 주십니까? 예. 드래프트 선수 중에 그렇게 써? 여기 있어요. 아, 네, 알겠습니다. 들어보도록 하겠습니다. 자, 다음으로 만나볼 팀은 김밥팀의 주장 김민수 학생을 만나보겠습니다. 자, 김민수 학생, 라면팀의 이름을 그냥 성의 없이 따라한 건 아닌가요? 사실 팀 이름이 별로 좋아 보이진 않습니다만 어떤 뜻인가요? 손 떨지 마라! 손 떤다. 손왜 이리 떨어? 긴장하지 마시고 대답하시면 괜찮습니다. 멋지다! 먹고 싶어서 했습니다. 아, 먹고 싶어서. 그럼 서정빈 학생의 라면팀처럼 팀원을 뽑으면 같이 김밥을 쏘면서 같이 김밥을 먹을 생각이 있습니까? 네. 주장이 솔직한 말씀이십니까? 네. 아, 네, 알겠습니다. 자, 라면팀, 김밥팀 되는 선수들을 잘 김밥하고 라면 잘 얻어먹을 수 있도록 합니다. 자, 김민수 학생은 개인적으로 농구를 굉장히 잘해서 이번 대회 1, 2라운드 후순위로 배정받았는데 기분이 어떤가요? 좋습니다. 아, 그러면 거기에 따른 불만이나 아니면 뽑고 싶은 선수를 뽑지 못하는 아쉬움은 없습니까? 없습니다. 충분히 1, 2, 3 순위를 주고도 괜찮은 선수를 뽑을 수 있다 이 말씀이십니까? 네. 자, 혹시 이번 농구 리그를 준비하면서 제가 직접 5명의 주장 선수를 선출했는데요. 혹시 이 주장 선수가 여기 왜 끼어 있나 하는 생각이 드는 학생이 혹시 있습니까? 김동현! 김동현. 김동현 학생. 역시 앵커 브레이커라는 별명, 팀명 같게 팀원을 잘 뽑아야 될 것 같습니다. 김동현 학생은 조금 분발해서 잘 뽑을 수 있도록 해주시기 바랍니다. 자, 마지막으로 공통 질문입니다. 이번 대회에 참가하는 각오 한마디를 들어보도록 하겠습니다. 최선을 다해 열심히 하겠습니다. 네, 감사합니다. 박수 부탁드리겠습니다. 자, 마지막으로 굉장히 팀명에 제 개인적으로 불만이 많은 우리 까칠한 현준팀의 주장 박지환 학생을 만나보도록 하겠습니다. 소리 질러! 자, 반갑습니다. 개인적으로 팀명이 조금 불만스러운데 어째서 이러한 팀명을 갖게 되었습니까? 일단 아치랑 현주는 팩트죠. 현주씨 너무 좋은데 좀 아치랑 부분이 많습니다. 이게 어쩔 수 없어요. 전혀 그렇지 않은데 저는 잘 모르는 학생 같습니다. 혹시나 개인적인 원한이 있거나 그래서 지은 건 아닙니까? 그건 아닙니다. 담임 선생님이신 조재민 선생님도 계시고 한데 굳이 제 이름이 들어갈 필요가 있나 싶네요. 그렇죠? 까칠합니다! 그럼 혹시 평소에 김현주 선생님을 어떻게 생각하는지 한번 들어볼 수 있습니까? 좋습니다. 좋은데 까칠하다. 알겠습니다. 제가 심판님은 알고 계시죠? 오케이. 예. 제가 전 경기 심판님은 알고 계시죠? 알고 있죠. 예, 알겠습니다. 자, 그럼 박찬 학생도 저희 동현중학교에서 김민수 학생과 거의 농구 탑을 달리고 있는데 2라운드까지 5순위로 배치된 거에 대한 불만은 없으십니까? 많아요. 많습니까? 어째서 불만이 많습니까? 아니 이게 예. 좀 많이 불만인데요. 예. 아무리 그래도 제일 뽑기가 정당하다. 그래도 우리 학교에서 탑은 거의 김민수 학생하고 박지현 학생이기 때문에 저희 나머지 3명의 주장 학생들은 조금 실력이 두 분에 비해서는 좀 부족한 걸로 알고 있는데 특히 김모 학생은 조금 더 그런 것 같은데 쌤도 잘해요. 조금 후순위에 대해서는 인정하고 잘 선수를 뽑아주시기를 부탁드리겠습니다. 자, 그럼 마지막 공통 질문입니다. 이번 대회에 참가하는 각오 한마디 들어볼까요? 과거 따윈 없고 과거는 저희가 만들어 가겠습니다. 자, 박수 한번 부탁드리겠습니다. 자, 이것으로
사전 인터뷰를 마치고 2021학년도 2학기 동현중학교 수준별 교내 농구 리그에 대해서 간단하게 설명드리도록 하겠습니다. 오늘 드래프트에 뽑힌 선수들은 각자의 주장에 의해 선발되어 경기에 참여할 수 있게 되며 참가하는 모든 학생들에게는 마스크를 5개씩 지급할 예정입니다. 경기 일정은 추후 공지 예정이며 5개 팀이 풀리그 방식으로 경기 진행을 하게 되고 상위 2팀이 결승 라운드 3판 이승을 하게 됩니다. 모든 경기의 심판은 제가 직접 보게 되고 경기 시간은 전 후반 각 15분씩으로 진행됩니다. 추후 자세한 내용은 2학기 경기 일정과 함께 주장들에게 전달하도록 하겠습니다. 마지막으로 여러분들이 궁금해할 상품에 대해서 설명드리도록 하겠습니다. 5개 팀 풀리그 결과 결선에 진출한 2개 팀이 결승 라운드를 진행하고 2위 팀에게는 선수 개인에게 5,000원 문화상품권이 지급될 예정이고요. 우승팀에게는 1만원의 문화상품권이 지급됩니다. 또한 각 팀의 성적과 관계없이 이번 대회 MVP 학생을 정하여 문화상품권 2만원을 개인 지급하겠습니다. 그러니 팀의 성적이 좋지 않더라도 열심히 참여하고 적극적인 경기를 하는 학생에게 언제든 MVP 자격이 있다는 것을 아시면 되겠습니다. 그럼 오래 기다리셨습니다. 지금부터 드래프트를 시작하도록 하겠습니다. 1라운드와 2라운드는 주장들의 실력 차이를 고려해 뽑는 순서를 선배정하였으니 진행된 순서에 따라 시작하도록 하겠습니다. 그럼 먼저 1라운드 1순위를 뽑게 될 앵클 브레이커 김동현 학생 나와주시기를 바라겠습니다. 자, 과연 2021학년도 2학기 동현중학교 수준별 교내 농구리그 드래프트 첫 번째로 뽑힐 영광의 선수는 누가 될 것입니까? 준비되셨습니까? 예. 그럼 호명해 주시기를 바라겠습니다. 저희 앵클 브레이커 팀에서는 2학년 4반 9번 서배한 선수를 먼저 뽑도록 하겠습니다. 1라운드 1순위 2학년 4반 서배한 선수가 제일 먼저 1순위로 뽑혔습니다. 자, 다음으로 1라운드 2순위를 뽑게 될 라면의 서정민 학생 앞으로 나와주시기 바라겠습니다. 자, 서정민 선수, 서정민 학생 준비됐습니까? 네, 생각하고 있는 학생 있습니까? 네 있습니다. 자, 그럼 뽑아주시기를 바라겠습니다. 저희 라면팀은 1라운드 이순이요 3학년 선발 12번 손승락 학생을 뽑겠습니다. 1라운드 2순위 손승락 학생이 뽑혔습니다. 박수 부탁드리겠습니다. 네, 축하드립니다. 다음 1라운드 3순위를 뽑게 될 우리 블랙펄스 팀의 이현빈 학생 앞으로 나와주시기 바라겠습니다. 자, 이현빈 학생, 서변 학생 뺏겼는데 괜찮습니까? 괜찮죠? 괜찮습니까? 그러면 1라운드 3순위 학생 뽑아주시기를 바라겠습니다. 이 친구는 개인적으로 좋은 친구인데요. 농구는 못하지만 자신감 하나는 혜택이죠. 저희 학교의 부회장 3학년 1반 8번 김태인 학생 지명하겠습니다. 김태인 학생! 네, 지금 급식치도 한 번 없는데요. 1라운드 3순위로 김태인 학생이요? 네. 지금 다른 학생들이 굉장히 많은데 지금 김태인 학생을 응원단장입니까? 네, 그것도 있고 이제 열정 하나는 1등이라고 보면 되죠. 앞으로 블랙펄스 팀의 미래가 걱정됩니다. 네, 알겠습니다. 들어가 주시기 바랍니다. 자, 다음으로 김밥팀의 김민수 학생 1라운드 4순위 뽑으러 나와주시기 바라겠습니다. 자, 김민수 학생 1라운드 4순위 뽑아주시기를 바라겠습니다. 저희 이번 팀은 1라운드 4순위로 2학년 2반 5번 김동일 학생을 뽑겠습니다. 2학년 2반 김동률 학생. 아니 지금 1라운드인데 3학년 학생 2명, 2학년 학생 2명이 뽑히는 이런 상황이 발생하고 있습니다. 대단합니다. 우리 5개 팀 주장 학생들이 머리 싸움이 좀 대단한 것 같습니다. 다음으로 마지막 1라운드 5순위를 뽑게 될 박지원 학생, 굉장히 불만이 많다고 했는데요. 과연 1라운드 5순위 학생 누굴 뽑게 될지 한번 보도록 하겠습니다. 자, 준비됐습니까? 아니요.
그럼 안 뽑을 겁니까? 뽑아야죠. 예, 알겠습니다. 그러면 1라운드 순위 뽑아주세요. 저희 까칠한 현준팀은 잘할까요? 걱정 모르겠습니다. 1학년 1반 안건 학생을 뽑겠습니다. 1학년 3반입니다. 한번? 예. 3반 안건 학생. 1학년 3반 안구학생. 와. 3학년 2학년을 제끼고 1학년이 1라운드에 50이고 야 이거 마치 훌륭한 대학생들을 제치고 지금 고등학생이 1순위가 된 것처럼 똑같습니다. 자 그럼 이렇게 1라운드를 끝내고요. 2라운드는 4순위의 김밥팀, 5순위의 까칠한 팀을 그대로 두고 나머지 3개 팀이 뽑기를 해서 순서를 정하도록 하겠습니다. 자 주장 선수들 앞으로 나와주세요. 자 보지 마시고 1라운드에 세 번째 뽑았던 블랙박스 팀 보지 마시고 고개 돌리세요. 자 하나 뽑아주시고 보지 마시고 다음 네 하나 먹는 거 자 가져가시고요. 1번 어느 팀입니까? 1번 주세요. 2번 어느 팀입니까? 아 2번 3번 역시 예 알겠습니다. 자 그럼 2라운드 부터 시작하도록 하겠습니다. 2라운드 1순위 우리 블랙박스 팀의 이현민 학생 나와주시기 바랍니다. 이현민 학생 나와주세요. 자 이현민 학생 2라운드 1순위 뽑아주시기 바라겠습니다. 이 친구는 희귀한 별명을 갖고 있는 에어 강민 2학년 4반 김강민 학생을 지명하겠습니다. 아니 너무 지금 배가 지금 산으로 가는 거 아닙니까? 김태인 김강민이라뇨. 에어강민과 응원단장이요? 네 지금 미래가 걱정됩니다. 다음 2라운드 2순위 라면팀의 서준민 학생 나와주시기 바랍니다. 자 2라운드 2순위 라면팀에서 뽑을 학생은요 누굽니까? 저희 라면팀은 2라운드 2순위로 3학년 3반 13번 손승재를 뽑겠습니다. 3학년 3반 손승재 학생 라면팀에 뽑겠습니다. 손승재 학생 라면 꼭 드시러 가세요. 두 개 드시면 안 됩니다. 아시겠죠? 주장이 더 나가니까요. 자 다음으로 1라운드 3순위 앵컬 브레이커의 우리 김동현 학생 우도 지질이 없습니다. 자 2라운드 3순위 뽑아주세요. 저희 앵클 브레이커 팀에서는 2라운드 3순위로 저희 팀 센터를 해줄 2학년 5반 3반 김민찬 학생을 뽑도록 하겠습니다. 김민찬 학생이요? 센터로? 너무 배운 적도 없는데요? 저 학생 괜찮겠습니까? 진성이 잘렸다. 제가 방과후 나와서 제가 훈련시키도록 하겠습니다. 방과후 신청을 아직 안 했는데 어떡합니까? 어딨냐? 신청해라 알겠지? 김민찬 학생 들었습니까? 예? 아니 주장이 뽑아갖고 지금 살아났는데 안 합니까? 예, 알겠습니다. 잘 알아주실 겁니다. 다음 2라운드 4순위 김밥팀 김민수 학생 나와주시기 바랍니다. 자 지금 벌써 2학년 학생이 지금 많아요. 자 2라운드 4순위 김밥팀에서 누굴 뽑습니까? 저희 이박팀은 2라운드 4순위로 2학년 4반 6번 김지민 학생을 뽑겠습니다. 김지민 학생이요? 3학년보다 지금 2학년 인기가 많습니다. 김지민 학생, 김민수 학생, 김지민 학생 잘 압니까? 네. 잘 안다고요? 네. 맨날 워킹만 하는데 괜찮습니까? 기본기가 좀 부족한데 한번 기대해 보도록 하겠습니다. 다음 마지막 2라운드 5순위 까칠한 팀의 박지현 학생 마지막 5순위 픽입니다. 자 결정했습니까? 그러면 뽑아주시기 바라겠습니다. 저희 까칠한 현준팀은 2라운드 5순위로 이영민 학생을 뽑겠습니다. 이현민 학생이요? 네, 이거 지금 알겠습니다. 자, 그럼 2라운드까지 이렇게 추첨을 마치고요. 다음에는 이제부터는 공정하게 투표를 진행하도록 하겠습니다. 자, 주장들 나와주세요.
자, 5순위로 뽑았던 우리 박재환 학생부터 고개 들려서 하나씩 뽑아주세요. 5순위부터 오세요. 자, 고개를 돌려주세요. 자, 아니, 고개를 돌려주세요. 왜 그러세요? 자, 고개. 다음, 4순위 오세요. 3순위 오세요. 2순위 오세요. 자, 기다리세요. 2순위, 2순위. 자, 1순위 어딥니까? 아, 2순위, 3순위, 4순위, 5순위. 아, 알겠습니다. 감사합니다. 자, 3라운드 1순위 까칠한 준팀의 박재환 학생 나오시기 바랍니다. 축하드립니다. 드디어 5순위, 5순위, 1순위입니다. 자, 1순위 한번 3라운드 1순위 뽑아주세요. 저희 까칠한 현주팀은 잘 못하지만 마음에 들기 때문에 3라운드 1순위로 2학년 3반 10번 박준성을 뽑겠습니다. 박준성 학생을 잘 못하지만 마음에 들어서 뽑았습니다. 다음 3라운드 2순위 앵커 블랙의 김동현 학생 와주시기 바랍니다. 자, 3라운드 2순위 김동현 학생이 선택한 픽은요? 네, 저희 앵클 브레이커 팀에서는 저희 팀 응원단장으로 3학년 2반 25번 허지성 학생을 뽑도록 하겠습니다. 허지성 응원단장을 뽑았습니다. 김태현 학생과 똑같은 역할이죠. 네, 다음 3순위 김밥팀의 김민수 학생 나오시기 바랍니다. 3라운드 3순위. 자, 김민수 학생 뽑아주세요. 저희 김밥팀은 3라운드 3순위로 4학년 1반 21번 이윤수 학생을 뽑겠습니다. 이윤서 학생을 뽑았습니다. 이윤수 학생 잘하세요. 네. 자, 다음으로 3라운드 4순위 블랙펄스 이현빈 학생. 자, 뽑아주세요. 저희 3순위로 뽑을 선수는 이 선수는 다리가 아파도 드래프트에 참여하였죠. 2학년 1반 23번 표정훈 학생. 네, 표정훈 학생이 뽑혔습니다. 네, 저 쓸 데가 잘 없는데 어쨌든 내려가는 마음에 잘 키워보시고 잘 키워보셨다고 했습니까? 아직 한참 키워야 될 것 같습니다. 물을 많이 주고. 네. 다음 3라운드 마지막 순위 라면팀의 서정민 학생 뽑아주세요. 저희 라면팀은 2라운드 5순위로 2학년 3반 8번 김진성을 뽑겠습니다. 라면팀에서는 3라운드 마지막 순으로 김진성 학생을 뽑았습니다. 김진성 학생. 김진성 학생 라면 꼭 드시기 바랍니다. 네, 알겠습니다. 자, 다음 4라운드를 위해서 추첨하도록 하겠습니다. 주장들 와주세요. 주장들 와주세요. 자, 5순위부터 오세요. 자, 5순위 4순위 3순위 2순위 4순위 5순위. 자, 1순위 누굽니까? 네. 2순위 3 4 5 네, 김동현 학생은 운이 없습니다. 어쩔 수 없습니다. 자기 운인데 뭐. 자, 다시 한번 역사를 쓰고 있습니다. 우리 까칠한 현준 5순위 1순위 1순위 다시 또 시작하겠습니다. 자, 까칠한 현준 팀에서 4라운드 1순위를 뽑을 학생은요? 저희 팀은 3학년 2반 17번 이동환 학생을 뽑겠습니다. 이동환 학생. 이동환 학생. 자, 이동환 학생 지금 보건실에서 보건쌤을 도와서 아이스크림 나눠주고 있습니다. 자, 받았고요. 자, 다음으로 4라운드 2순위 김밥팀의 김민수 학생. 자, 뽑아주시기를 바라겠습니다. 저희 김밥팀은 4라운드 2순위 4라운드 2순위로 3학년 4반 13번 문대원 학생을 뽑겠습니다. 문대원 학생. 어디 계십니까, 문대원 학생? 저 김민수 학생 혹시 응원단장입니까? 아닙니다. 그럼 무슨 뭡니까? 진짜 필요해서 뽑은 겁니까? 김밥 사줄 겁니까? 왜 김밥 안 사줍니까? 공약이 틀립니다. 장난입니다. 네, 알겠습니다. 다음으로 4라운드 3순위 뽑을 라면팀의 서정민 학생 나와주시기 바랍니다.
자, 전현민 학생 뽑아주세요. 저희 라면 팀은 상순이 4라운드 상순이고 2학년 1번 13번 송지성. 송지성 학생 라면팀 가게 됐습니다. 축하드립니다. 라면 먹게 생겼네요, 송지성 학생. 예, 축하드립니다. 자, 다음으로 4라운드 4순위 블랙펄스 팀의 이현빈 학생. 자, 뽑아주시기 바라겠습니다. 이 선수는 김현준쌤에 반해 한 줄기의 보석 같은 선수죠. 2학년 5반 21번 주진현 학생. 주진현 학생이 지금 4라운드 4순위로 블랙펄스로 들어갔습니다. 주진현 학생이 생각보다 늦게 뽑혔네요. 네, 다음으로 4라운드 마지막 앵커 브레이커 팀 득점 팀이 망하고 있는 거 아닙니까? 서배현, 김민찬 갑자기 어찌석으로. 네, 그럼 한번 뽑아보도록 하겠습니다. 자, 저희 앵클 브레이커 팀에서는 4라운드 5순위로 2학년 1반 15번 우형사 학생. 우영수! 네, 전부 망했습니다. 네. 팀이 어떻게 되려고 지금 앵커 브레이커. 네. 우형서입니다. 우효성 아니고 형서입니다. 네. 서배현, 김민찬, 허지성 5학년단 우영서 2학년. 3, 2학년을 뽑는다 말씀이십니까? 알겠습니다. 자, 어라운드 추첨을 위해서 추첨하겠습니다. 오세요. 자, 김동현 학생부터 오세요. 잘 좀 뽑아보세요. 자, 보지 마시고, 바꾸고 뽑아야 됩니다. 자. 다음 3라운드 들어오세요. 자, 1라운드 1순위, 5라운드 1순위 1, 2, 3, 4, 5. 자, 좋습니다. 자, 5라운드 1순위로 뽑게 될 팀은 어디입니까? 기법팀의 김민수 학생 나와주시기 바랍니다. 자, 5라운드 이제 라운드가 몇 개 안 남았습니다. 5라운드 1순위 누굽니까? 저희 기밥팀은 5라운드 1순위로 4학년 4반 14번 박석환 학생을 뽑겠습니다. 박석환 학생, 축하드리겠습니다. 자, 다음으로 2순위 앵커 브레이커의 김동현 학생 나와주세요. 아직 어린 학생 누가 있나요? 네, 한번 보겠습니다. 지금 민규가 지금 안 뽑혀가지고 지금 다리를 계속 떨고 있거든요. 그렇습니까? 네, 뽑아주실 때가 된 것 같습니다. 저희 팀은 저희 앵클 브레이커 팀에서는 지금 몇 라운드? 5라운드 2순위입니다. 5라운드 2순위로 박민규 선수가 아닌 네, 3학년 3반 20번 이임찬 선수를 뽑고 이임찬 학생을 뽑았습니다. 네, 여기 이임찬 학생까지 들어갔다고요? 네. 아니, 여기는 주장이 누굽니까? 여기는 에이스가 있습니까 지금 김동현 학생? 여기! 없는 걸로 하겠습니다. 네, 알겠습니다. 선수 구성이 지금 서면 학생 좀 책임감이 크겠습니다. 김민찬 학생은 노고 좀 많이 배워야 되겠네요. 자, 다음 5라운드 3순위 까칠한 팀의 박지환 학생, 다음 5라운드 3순위 지명해 주시기 바라겠습니다. 마음에 안 들지만 좀 열심히 하는 것 같아서 뽑습니다. 2학년 1반 10번 박주환 학생을 뽑겠습니다. 박주환 학생을 요즘 학교에서 사병중 유명한데 괜찮겠습니까? 박주환 학생 축하드립니다. 자, 다음 5라운드 4순위로 뽑게 된 라면팀의 서정민 학생 나와주시기 바랍니다. 자, 뽑아주세요. 저희 라면 팀은 5라운드 저희 5라운드 마이크 됩니다. 네. 안 됩니까? 꺼져있어. 마이크 올렸는데 안 됩니까? 배터리가 없는 것 같습니다. 방송부 마이크 배터리 없는 것 같습니다. 자, 육성을 해주시기 바랍니다. 저희 5라운드 4순위로 마이크 좀 바꿔 빨리. 1학년 1반 2번 김무건 학생을 뽑겠습니다. 자, 김무건 학생을 뽑았습니다. 자, 다음으로
무건 김무건. 김무건, 김무건. 자, 다음으로 블랙박스의 5라운드 마지막 픽을 보도록 하겠습니다. 저희 블랙버스 팀 5라운드 진행하겠습니다. 이 선수는 3학년의 일명 뽀로로라고 불리죠. 3학년 4반 10번 김지윤, 3학년 몇 번? 4반 10번 3학년 4반 김지윤 학생 축하드리겠습니다. 뽀로로 합니다. 뽀로로. 자, 다음 마지막 6라운드 추첨을 위해서 학생들 모이겠습니다. 마지막 6라운드입니다. 여기서 5명 안에 못 들면 그냥 구경하러 오시면 됩니다. 아시겠습니까? 자, 5순위 나오세요. 자, 4순위, 3순위, 2, 1, 2, 3, 4, 5. 자, 마지막 라운드입니다. 여기서 앞에 핀 선수는 열심히 응원하러 오세요. 자, 마지막 6라운드 1순위 까치라는 팀의 박주환 학생 마지막 픽은요? 저희 팀은 귀엽습니다 일단. 아, 귀엽다고요? 네. 귀여운 학생 누가 나왔습니까? 자, 아직 안 뽑힌 사람은 학생 손 들어보세요. 아직 안 뽑힌 학생, 귀여운 학생이 윤재원 학생? 아닙니까? 예, 알겠습니다. 네. 4학년 3반 23번 최정민 학생 뽑겠습니다. 최정민 학생! 귀여운 학생 뽑혔습니다. 자, 다음 6라운드 2순위로 앵콜 브레이크의 김동현 학생. 지금 민규가 설마 안 뽑겠어 이런 생각 엄청 터지려고 있는 것 같은데 네. 반전이 있습니까? 이제는 뽑도록 하겠습니다. 네. 저희 팀에서는 3학년 2반 10번 박민규 학생을 뽑도록 하겠습니다. 박민기 학생 드디어 뽑혔습니다. 축하드립니다. 민규야 사랑해. 다음 6라운드 3순위 김밥팀의 김민수 학생. 마지막 김민수 주장과 함께 김밥을 먹은 선수가 누가 될 것인지 보도록 하겠습니다. 자, 나와주세요. 김지민, 이윤성, 문대원, 박석환 선수는 김밥을 먹기로 예정되어 있고요. 마지막으로 김밥을 먹을 선수는 누굽니까? 저희 김밥팀에서는 6라운드 선수로 3순위로 2학년 1반 강태웅 손석이 안 뽑혔어. 누구야? 예? 강태영 학생 손 들어보세요. 축하드립니다. 와, 마지막으로 김밥 먹을 수 있는 막차를 탔습니다. 자, 다음 6라운드 4순위 라면팀의 서정민 학생. 마지막 라면을 먹으러 갈 학생은 누굽니까? 저희 라면팀은 6라운드 4순위로 2학년 2반 17번 윤재원을 뽑겠습니다. 윤재원 학생 축하드리겠습니다. 지금 더 라면 먹으면 안 될 것 같은데 걱정됩니다. 정보석. 다음 마지막 윤수학교. 예? 누구야? 정보석 학생 안 뽑혔습니까? 역시 작으면 쓸데가 없습니다. 네. 자, 마지막 6라운드 5순위 이번 드래프트의 데뷔를 장식할 마지막 학생은 누굽니까? 마지막 학생 지명하겠습니다. 이 친구가 계속 지환이 팀도 가고 싶고 민수 팀도 가고 싶고 쓰러지는데요. 저희 학교의 주얼리죠. 4학년 4반 23번 정우석 학생 뽑겠습니다. 정보석 학생 마지막으로 축하드리겠습니다. 자, 그럼 조금 더 올려주세요. 방송관 위에서부터 멤버를 좀 볼 수 있게요. 정보석하고 위로 좀 올려주세요. 네, 좀 더 올려주세요. 보일 수 있게. 네, 알겠습니다. 조금씩 내려가 주세요. 팀명 좀 보게요. 네. 축하드립니다. 자, 여기 상기에 오늘 뽑힌 학생들은 2학기에 있을 농구리그 열심히 참여하시고요. 꼴찌팀도 MVP가 나올 수 있다는 마인드로 열심히 재밌게 잘 참여하시면 되겠습니다. 아시겠습니까? 네. 자, 이것으로 2021학년도 2학기 동현중학교 수준별 교내 농구리그 드래프트를 마치도록 하겠습니다. 다 같이 박수!